สวัสดีค่ะ พ่อแม่พี่น้อง ทักทายพ่อแม่พี่น้องยามมื้อแลงเด้อค่ะเด้อ มาเด้อ มากินข้าวแลงกับยายพาดาพาแซ่บเนาะค่ะ ยำวุ้นเส้นค่ะ ยำสองสหาย หมูยอเนาะค่ะเนาะ หมูยอกับ กุ้งเด้งเด้งค่ะ กุ้งเด้งเด้งเนาะค่ะ ตัวใหญ่ๆ มาเด้อค่ะพี่น้อง ก่อนอื่นก็ฝากกดไลค์กดแชร์เด้อค่ะพี่น้อง กดไลค์กดแชร์ กดติดตามเนาะค่ะเนาะ สิ่งสุดท้ายก็อย่าลืมกดลูกกระดิ่งกิ้งกิ้ง เพื่อสิบ่พลาดคลิปต่อไปเด้อค่ะพี่น้อง เผ็ดตายเบาเรื่องเลยค่ะมื้อนี้ค่ะ เปิดพริก 50 เม็ด เฒ่าแล้วเฒ่าเลย มื้อใดก็ลืม ลืมค่ะ ลืม กุ้งตัวใหญ่เด้งๆ ค่ะ ลืมใส่ไมค์ค่ะ แซ่บๆ ค่ะพี่น้อง มาเด้อ ขอโทษขออภัยด้วยค่ะ ใส่มือคือเก่านะ มือนำ ส้อมนำเนาะค่ะเนาะ มันหิวค่ะ มันหิว อ้วนมื้ออื่นจั่งลดเนาะค่ะเนาะ เครื่องเน้นๆ เลยค่ะนี่ กุ้งมีตัวใหญ่ค่ะพี่น้อง ย่านมาหมดอยู่มื้อนี้ มาเป็นกะละมัง มาเป็นถาดนะคะ มาเป็นถาดเหมือนเดิม เอาละค่ะพี่น้อง หนัง ยอดมากเลย เครื่องเน้นๆ ค่ะ ยายพาดาใส่กุ้ง กุ้งแห้งนำค่ะ เอาละค่ะเด้อ ซึ่งมันต้องกล่อมพี่น้อง ออกมาเป็นสวนคือเก่าจ้ะ สลัด แครอท ใส่วุ้นเส้นหน่อยๆ ค่ะ เน้นเครื่อง เผ็ดคักพี่น้อง บ่เผ็ดก็บ่แซ่บเนาะ สำหรับคนมักเผ็ด บ่คือคนกินจืดเด้อค่ะ มันเคยกินเผ็ดแล้ว มันเผ็ดแล้ว มากินจืดแล้วมันบ่แซ่บค่ะ พี่น้อง หมดเวลาแล้ว ขอเวลากินเด้อค่ะ ไปที่นี่ เด้งๆ ตัวใหญ่ โอเคค่ะแม่ ยายพดาก็สิได้จบคลิปนี้ไปเพียงเท่านี้เนาะค่ะพี่น้อง ขอบคุณมากมาย ขอบคุณทุกกำลังแรงใจเด้อค่ะพี่น้อง ขอบคุณ FC เก่า FC ใหม่ ทั้งเมืองนอก เมืองนา เมืองลาวเนาะค่ะเนาะ ฝากกดไลค์ กดแชร์ กดติดตาม กดลูกกระดิ่งกิ้งกิ้ง เพื่อสิบ่พลาดคลิปต่อไปเด้อค่ะพี่น้อง เพื่อสิได้มีกำลังแรงใจเฮ็ดคลิปใหม่ๆ ให้พี่น้องเบิ่งต่อไปเนาะค่ะเนาะพี่น้องเนาะ ขอบคุณมากมายค่ะ พบกันคลิปหน้าค่ะ สวัสดีค่ะ